엄마 아빠 못 알고 할아버지 할머니 시사님까지 우리 동네 어린이 병원. 쌤, 오늘 드디어 제가 2년 전부터 뭐 2년 전이야 2년 전부터 해달라고 기다리던 그 컨텐츠 바로 비염에 관한 주제를 준비해 주셨다고요. 엄청 달렸는데 제가 그러니까요. 왜 이걸 안 했냐면 비염이 너무 내용이 광범위한데 영상이 길어지면 또 안 보잖아 사람들이. 그렇지만 그래도 오늘은 큰 마음 먹고 한번 찍어보려고 합니다. 아, 네, 잘 생각하셨어요. 네네. 근데 선생님 되게 궁금해하지만 일목요연하고 간결하고 꼭 필요한 것만 네, 이럴까봐 내가 안 하려고 한 거야. 이해하기 쉽게 해야 되는 거 알죠? 노력은 해보겠습니다. 네네. 그래서 오늘은 제가 알집이 돼서 알집? 압축 파일 만드는 거 알집 알잖아요. 그 캐릭터. 너무 옛날 사람 아니야? 이거 알집 했었어요? 알았어? 알집 선생님이 돼볼 거예요. 진료실에서 비염에 관해서 많이 질문을 하시거든요. 2편에 나눠서 그거를 이제 정리를 해봤어요. 네. 그래서 첫 번째 오늘 할 거는 이거 비염인가요? 그 다음에 알레르기 검사 해야 되나요? 이거 많이 물어보시잖아요. 이거에 대한 거. 네. 그 다음에 다음 시간에는 비염으로 진단을 받았어. 그럼 뭐 해야 돼요? 집에서 뭐 해야 돼요? 코수액션 해야 돼요? 약 먹어야 돼요? 어떻게 먹어야 돼요? 계속 먹어야 돼요? 제가 질문한 거 아닐까요? 맞아. 제가 질문했던 건데. 춤춰, 박수. 그러면은 오늘은 비염의 진단에 관한 이야기네요. 또 보호자분들이 제일 궁금해 하시는 게 애가 감기는 아닌 것 같은데 막 콧물이 막 자주 나와. 근데 아빠가 막 약간 비염기가 있대. 그래서 진료실에서 이렇게 물어보는 거야. 콧물이 자주 나는데 애 아빠도 비염이 있거든요. 그럼 비염인가요? 이렇게 물어보면 어떡해요? 그럼 저는 이제 시원하게 답해드려요. 비염입니다. 이렇게 얘기해요. 질문하고 이런 거 없고? 없어. 우리는 이제 정의를 좋아하고 한자 좋아하잖아요. 우리 한자 육아 싫어요. 전문 한자 채널. 나 한자 싫어. 제일 싫어요. 비염은 뭐죠? 호비자에 불꽃 염자를 써요. 비염이면 단순하게 보시면은 코 점막 안에 염증이 생기는 거예요. 반복적으로. 그로 인해서 코막힘, 맑은 콧물, 재채기, 그다음에 눈, 코 주변이 막 가려움증 이런 증상들이 생기는 질환을 비염이라고 합니다. 비염을 이제 크게 두 카테고리를 나누는데 짧은 기간만 증상이 나타나는 급성 비염과 이제 계속 반복적으로 재발하면서 긴 시간 동안 나타나는 만성 비염으로 나눕니다. 그래서 급성 비염의 대표적인 원인은 감기. 근데 우리가 이제 부모님들이 비염일까 걱정되는 거는 만성 비염 쪽인 것 같아요. 맞아요. 평생도록 비염으로 고생하면 어떡하나 이런 걱정에서 얘기하는 거잖아요. 알레르기 비염이잖아요. 맞아. 그러니까 알레르기 비염은 만성 비염에 속하는 건 맞아요. 그 알레르기 비염은 특정 물질, 과민하게 반응을 하는 거예요. 그래서 그게 반응을 하는 곳이 어디냐? 코 점막. 예를 들어서 아이가 진먼지 알레르기가 있는 아이라고 봐요. 먼지가 많은 그런 공간에 갔어요. 그럼 보통 알레르기가 없는 사람은 어때요? 코가 답답하고 그다음에 뭐 간지럽거나 그런 게 있지만 일시적인 거잖아요. 근데 먼지 알레르기가 있는 알레르기 비염 환자는 딱 와서도 계속 코가 막히고 그 후에도 약을 쓰지 않으면 개체기를 반복적으로 발작적으로 한다든지 눈이 막 붓는다든지 이렇게 과도하게 면역 반응이 일어나는 거죠. 증상이 있으면서 진료실에서 아이 코를 내시경으로 봤을 때 코점막이 특징적으로 부어있다. 그러면은 검사 없이 알레르기 비염입니다 라고 진단을 내릴 수가 있어요. 거기다가 플러스 부모님 중에 알레르기 비염을 진단받거나 얘기 들은 적 있다, 증상이 있다라고 하면 빼박입니다. 그건 그냥 확진이에요. 부모 중에 한 분이 알레르기 비염으로 진단을 받았다 그러면 50% 반반이에요. 그리고 부모가 모두 알레르기 비염이 있다, 비염기가 있다 그럼 75%예요. 내가 알레르기 비염을 약 먹고 진단 받은 적 있어. 우리 애가 약간 감기 나는데 자꾸 코 증상이 있어. 그냥 편안하게 비염이 있나? 이렇게 생각하셔도 돼요. 편안하게요? 인정, 수용. 근데 부모 둘 다 비염이 없는데도 아이가 비염인 경우도 있잖아요. 그렇죠. 그때는 비알레르기성 비염일 가능성이 많은데 이제 만성 비염 중에 제가 아까 알레르기 비염이 있다고 말씀드렸잖아요. 그 외에 많은 원인들이 있어요. 만성 비염을 일으키는 그 중에 대표적인 게 뭐 만성 감염, 충농증이 계속 있다든지 그다음에 아이가 갑자기 찬바람을 막 쐰다든지 담배 연기에 계속 노출이 돼서 자극을 계속 받는다든지 이런 외부 자극, 온도 변화에 따라서 생기는 혈관 운동성 비염이 원인이 될 수도 있고 코 구조의 이상, 예를 들어 편도가 크거나 아데노이드가 크거나 코뼈가 살짝 휘어 있거나 뭐 이런 것들로 인해서 비염이 더 심해질 수 있어요. 원활하지 않아서? 맞아요. 그래서 뭐 병원에 와가지고 제대로 진단을 받고
아이한테 맞는 약을 찾으셔야죠. 그리고 네. 약을 한 번 쓰고 안 들을 수도 있잖아요. 그 약이 아이하고 안 맞아서. 그러면 네네. 뭐 약 먹어봤자 소용없네 이러고 약 안 드시는 분들도 있어요. 그러지 그러면 안 말고 되죠. 그거는 또 이 약을 먹어봤더니 이런 부분이 불편했다라고 이제 주치 선생님하고 상의를 해서 이제 아이한테 맞는 약을 계속 찾으셔야 되세요. 다양한 원인에 의한 만성 비염이 있기 때문에 알레르기 비염이 아니면 비염이 아니다 이렇게 얘기할 수는 없는 거죠. 네. 특히 뭐 신생아나 어린 영아 같은 경우는 코딱지가 있으면 부모는 못 참아 이걸 빼야 돼. 근데 그게 자극이 되는구나. 그쵸? 아이한테. 석션을 하는 것도 좋은데 이게 네. 너무 자주 하면은 이제 자극이 되겠죠. 코는 깨끗해졌지만 점막은 붓겠죠. 그래서 이제 그런 것들은 좀 되도록이면은 좀 적게 횟수를 좀 줄이시는 게 좋습니다. 특히 애기들은. 맞아요. 애가 막 재채기하고 막 이러는데 그래 너 비염이야 이럴 순 없잖아. 병원에 가긴 가야 되겠죠. 그쵸. 가정에서도 케어를 해줘야 돼요. 네네네. 그런 부분에 대해서는 저희가 편에서 설명을 드리도록 하고요. 아이가 그냥 콧물을 흘리긴 하는데 그냥 재채기만 몇 번 하고 잘 지내 이러면 병원에 오실 필요는 없고 근데 애가 맨날 코가 막혀가지고 입으로 숨 쉬어. 그리고 코가 줄줄 나와서 코 주변이 다 빨개져 있어. 그리고 막 가려워서 눈도 막 부어올라. 이러면 불편하잖아요. 일단 비염이구나라고 수용을 못 하시는 분들이 많아서 또 한 번 더 설명드리면 우리나라에 4명 중 1명은 비염 환자예요. 그래서 저도 되게 심한 비염을 앓고 있거든요. 그런데 저랑 엄청 친하지 않은 사람은 제가 비염인지 잘 몰라요. 그냥 관리를 하고 있고 때에 따라서 약을 먹고 있기 때문에 지금은 잘 지내고 있는 것처럼 비염이 있어도 잘 지내는 사람이 훨씬 더 많고요. 관리만 잘하면. 이거를 비염이라고 너무 걱정하지 말고 약간 이거를 우리 아이는 건성 피부를 가지고 있구나. 약간 이런 느낌으로 받아들여요. 그러니까 건성 피부가 안 좋긴 안 좋잖아요. 그러니까 더 케어를 많이 해줘야 되고 뭐 이렇게 보습제도 더 좋은 거 발라야 되고 이렇지만 어쨌든 뭐 그냥 흔한 그냥 특징인 거네. 그러면 이제 병원에 갔는데 알레르기성인지 아니면 비알레르기성인지 그거 좀 확인을 해봐야 되지 않나요? 알레르기 검사가 필요할까요? 알레르기성 비염이나 비알레르기성 비염이나 치료 방법은 사실 거의 동일해요. 소아 같은 경우에는 그렇기 때문에 꼭 검사가 필요한 건 아니고요. 뭐 이런 경우는 있어요. 비염 치료를 했는데 그렇게 효과적이지가 않아. 원인이 되는 물질이 있으면 그걸 이제 제거해주는 게 가장 좋은 치료 방법이에요. 계속 약을 주는 것보다는. 그래서 증상이 조금 심한 친구들은 원인이 되는 물질이 있는지 일단 확인을 위해서 병원에서 권하는 경우가 있어요. 그래서 만약에 병원에서 검사를 권했다 그러면 해보시는 걸 더 추천하고요. 아주 어린 아이들은 아직까지는 어떤 항원에 대한 감작도 별로 없고 면역 반응이 제대로 일어나지 않기 때문에 검사를 하더라도 약간 부정확하게 나올 수도 있어요. 그래서 다시 하는 경우도 있기 때문에 보통은 이제 돌 이후에 권하기도 합니다. 최근에 제 환자 중에 이 아이가 이제 비염으로 치료를 계속 받고 있었던 아이인데 이 아이가 밤에만 유독 코가 막히는 거예요. 그것 때문에 너무 힘들어해서 이제 알레르기 검사를 권했고 했더니 진먼지 진드기에 대한 강양성이 나왔어요. 그래서 침구를 쓰지 않고 바닥에서 자고 이불도 이제 한번 다 바꾸고 세탁을 했더니 약을 안 쓸 정도로 아이 증상이 되게 좋아졌던 케이스도 있어요. 근데 그런 케이스 굉장히 많거든요. 코 점막이 어떤 이유에서건 염증 반응이 생긴다면 그것을 우리는 비염이라고 한다. 비염은 뭐 알레르기 검사나 어떤 혈액 검사를 통해서 진단을 하지는 않는다. 만약에 아이가 급성 감기와 상관없는 코막힘, 재채기, 가려움증, 콧물 이런 것들이 반복적으로 나타난다면 비염일 가능성이 높다. 이러한 코 관련된 증상으로 인해서 아이가 불편해하면 병원에 가서 진료를 보자. 그래서 다음 시간에는 비염이 있는 아이들 비염 진단이 됐어요. 그러면 우리 가정에서 그냥 손 놓고 있을 수 없잖아요. 약만 먹을 수 없잖아요. 그래서 가정에서 어떤 걸 해줘야 되는지 알려드릴 건데요. 특히 코 석션하는 거 많이 궁금해하시고 뭐 세척하는 거, 스프레이 처방받는데 이거 뿌리는 방법, 그다음에 코를 풀어야 되는데 코를 푸는 거 어떻게 시켜야 되는지 등등. 장난 아닌데요? 근데 정말 제가 이거 솔직히 말씀드리면 제가 손수혜쌤이 하라는 대로 해가지고 얘가 정말 그 환절기나 이제 간절기에 코 증상 없이 지나갔잖아. 명의. 환자가 누구겠네. 명의. 왜냐면 내가 비염 환자거든요. 알 수 있지. 아이의 마음을. 그래서 꿀팁들 대방출할 예정이니까 채널 구독 부탁드려요. 네. 오늘도 좋은 말씀 감사했습니다. 다음에 또 봐요. 안녕.